สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า สำหรับพี่น้องท่านใดที่เข้ามารับชมรับฟังแนวทางใหม่ๆ จะฝากกดติดตามไว้แล้วก็กดสั่นกระดิ่งไว้นำจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้ จะมีหลายแนวทางจ้า กดติดตามไว้ กดสั่นกระดิ่งไว้รอจ้า เวลาลงแนวทางใหม่ๆ ให้สิได้รับการแจ้งเตือนเนาะ ลุ้นกันต่อกับแนวทางหุ้นนิเคอิรอบเช้ารอบบ่ายของเฮามื้อนี้จ้า แนวทางวันพุธ 26 เดือน 8 สิงหา 2569 จ้า สำหรับแนวทางนิเคอิวันที่ 21 วันศุกร์ที่ผ่านมา แนวทางเช้ากับบ่าย ได้เลขชน 0 ชน 1 ชนจะเด่น วันที่ 21 1 ก็บ่มา 0 ก็บ่มา เบิ้ลก็บ่มาจ้ะ ชนคักชนแน่ แนวทางบ่มีหยังเลย 8 4 5 3 4 4 บน 4 ล่าง 4 3 4 5 เนาะ รอบบ่าย 6 3 6 4 3 โตเก่า เช้าบ่าย 3 บน 3 ล่างเข้าไปอีกรอบบ่าย วันจันทร์ วันอังคารบ่ได้ลงแนวทางให้เด้อพี่น้องเด้อ อันนี้บ่มีสรุปให้จ้ะ สำหรับแนวทางของวันจันทร์วันอังคารจ้ะ แต่แนวทางของวันที่ 26 ก็คือ เอาผลออกของวันที่ 25 มาเป็นแนวทางของมื้อนี้เนาะ เลขเด่น รอบเช้า 5 กับ 4 จับคู่หา 995 5885 5445 5335 5665 4994 4884 4664 4334 44 รอบบ่าย 98 9449 9669 9339 จับเบิ้ลเลยตัวนี้เช้าบ่าย เบิ่งตัวเน้นก่อนจ้ะ เผื่อมีตัวมักตัวชอบคือกันจ้ะ รอบบ่าย 8 เน้น 84 48 89 98 95 59 94 49 รอบเช้า 49 94 48 84 59 95 54 45 แนวทางมื้อแรกของสัปดาห์จ้ะ สำหรับนิเคอิวันที่ 26 จ้ะ สำหรับแนวทางที่แอดจอยลงให้มื้อนี้เนาะ เพราะว่าจันทร์อังคารบ่ได้ลงให้จ้ะ สำหรับแนวทางมื้อนี้ก็ฝากไปพิจารณาจ้ะ ถ้าบ่มีตัวมักตัวชอบปล่อยผ่านได้เลย แนวทางเป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าแล้วก็มีหลุด จะโชคดีกันทุกคนทุกท่านจ้า